హాయ్ హలో నమస్తే ఫ్రెండ్స్, నేను మీ కుమారి. వెల్కమ్ టు మై ఛానల్ కూల్ కుమారి అండి. నేను మీ ఆంధ్ర అమ్మాయిని. ఓకే ఫ్రెండ్స్, ఇప్పుడు క్లీనింగ్ వీడియోస్ భాగంగా మీకు వీడియోలు అప్లోడ్ చేస్తున్నాను ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి, బోర్గా ఉంటే స్కిప్ చేసేయండి ఫ్రెండ్స్. ఓకేనా? మీకు ఏదైనా నచ్చుతుందో తెలియక అలా వీడియోస్ పెడుతూ ఉన్నాను ఫ్రెండ్స్. నచ్చినవి చూడండి, నచ్చనవి వదిలేయండి. ఓకేనా ఫ్రెండ్స్? ఇప్పుడు మీరు ఏమి నా నా గురించి అయినా తెలుసుకోవాలి అనుకుంటే మీరు కామెంట్స్ చేయండి ఫ్రెండ్స్. నేను చెప్తాను. నా చైల్డ్హుడ్, మా డాడీ గురించి అన్నీ నేను ఒక్కొక్క విషయంగా నేను మీకు చెప్తాను. మీరు చెప్పమంటే నేను చెప్తాను. ఓకేనా ఫ్రెండ్స్? అంతే ఫ్రెండ్స్, ఈ వ్లాగ్. మళ్ళీ వ్లాగ్లో కలుద్దాం. బాయ్ ఫ్రెండ్స్.